สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณหลายๆ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาคลิปนี้จะมีอยู่สี่เซียนดังเนาะค่ะ เลขล็อกกิ๊ก เซียนจิระ เซียนหนุ่ม แล้วก็เซียนซุ่มค่ะ มีสี่เซียน ถ้าติดตามรับชมรับฟังไปนำกันเนาะค่ะ เห็นอยู่นี่ประวัติของเลขล็อกกิ๊กวันที่ 14 ที่ผ่านมาค่ะ วันที่ 14 ที่ผ่านมา 877 สามตัวบน 98 ล่าง ล็อกกิ๊กเข้าไป 89 ลาวออก 98 ตัวเน้นตัวเจาะค่ะ ตัวเน้นตัวเจาะของเลขล็อกกิ๊กสาวน้อยหน้ามนคนน่ารักเนาะค่ะ คนน่ารักคนขยัน เอฟซีเป็นจั่งใดค่ะ เอฟซีมีไผได้ไผหมานนำเพิ่นบ่ ไผโชคดีก็ดีใจนำเนาะค่ะ ไผได้นำเลขล็อกกิ๊กก็ดีใจด้วยเนาะค่ะ ค่ะ ยังบ่ทันได้ บ่ทันตาม บ่ทันหมานก็มาตามต่อวันจันทร์ที่ 17 ที่จะถึงนี้เนาะพี่น้อง ตามต่อกับเลขล็อกกิ๊ก เตรียมแคปหน้าจอค่ะ ไผยังบ่ทันได้เนาะ ตามต่อ ได้แล้วก็ตามต่อคือเก่าเนาะค่ะ ดีใจนำผู้ใดโชคดีเนาะ กราบขอบบุญขอบคุณเลขล็อกกิ๊กค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปวันที่ 17 กับลาวพัฒนาเลขล็อกกิ๊กเนาะค่ะ วิ่งรูดค่ะ เพิ่นให้มา 7 เด่น 7 ตัวเดียว ให้มาตัวเดียววิ่งรูด สองตัวสี่หางค่ะ 78 74 72 70 สามตัวสองหางค่ะ ล็อกกิ๊กให้สองหาง 978 972 เด่นตัวเดียว เน้นๆ แข็งๆ สองตัวค่ะ เพิ่นเน้นให้ 78 กับ 72 สามตัวเน้นสองหาง สามตัวค่ะ ทอกัน 978 972 เนาะค่ะ ไผจะตามต่อเตรียมแคปหน้าจอค่ะ ไปกับเลขล็อกกิ๊กเนาะ อีกสองมื้อค่ะ สองมื้อ ลาวพัฒนาออก 2 ทุ่มครึ่ง วันที่ 17 เนาะ เป็นวันจันทร์ค่ะ เป็นวันจันทร์ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง ไปต่อค่ะ ไปต่อ เซียนหนุ่ม เอาเซียนหนุ่มวันที่ 14 เซียนหนุ่มหลุดไปเนาะค่ะ คลิปนี้เจ๊ตาให้เบิ่งประวัติงวดเดียวเด้อค่ะ เจ๊ตาจะเริ่มต้นให้เบิ่งงวดเดียววันที่ 14 หนึ่งงวดเนาะ ของเซียนหนุ่มค่ะ 877 สามตัวบน 98 ล่าง ของเพิ่นเข้าไป 8 8 บน 8 ล่างค่ะ สายวิ่งสายรูด เอฟซีเซียนหนุ่ม มีไผวิ่งไผรูดนำเพิ่นบ่ค่ะ มีไผตามวิ่งรูดนำเซียนหนุ่มบ่น้อ ได้เทิงบนเทิงล่างเนาะค่ะ โชคหมาน คันมีไผวิ่งรูดนำเพิ่นเนาะ ยังบ่ทันได้ก็ไปต่อค่ะ มาพิจารณาแนวทางใหม่ของเพิ่น แนวทางใหม่ของเพิ่นให้เจ๊ตามาแล้วค่ะ เซียนหนุ่ม ไปลุ้นกันต่อเนาะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาวิ่งรูดค่ะ เซียนหนุ่มให้มา 8 กับ 9 สองตัวสี่หาง 89 87 80 90 เบิ้ล 88 99 ค่ะ สามตัวสามหาง 289 280 297 ค่ะ วิ่งรูดเพิ่นเด่นทอกัน 8 กับ 9 เด่นเท่ากันสองตัวเนาะค่ะ สองหางสองตัวค่ะ เพิ่นเน้นให้ 89 กับ 87 ค่ะ สามตัวเน้นสองหาง 289 297 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่มเนาะค่ะ ไปต่อวันจันทร์วันที่ 17 เนาะ วันที่ 17 ไปต่อไปใหม่กับเซียนหนุ่มก็แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อ ซียนซุ่มค่ะ เซียนซุ่มเพิ่นก็เข้าไปอยู่ค่ะพี่น้อง เซียนซุ่มเนาะ เซียนซุ่มวันที่ 14 ค่ะ 14 ที่ผ่านมา ลาวพัฒนา 877 บน 3 ตัว 98 ล่างค่ะ 77 เซียนซุ่มเพิ่นเข้าไปเนาะค่ะ เข้าไป 2 ตัวบนค่ะ 77 เซียนซุ่ม FC เป็นจั่งใดค่ะ เป็นจั่งใด มีไผได้ไผตามเพิ่นบ่ มีไผหมานไผโชคดีบ่ค่ะ 77 ออกเบิ้ลอีหลีเนาะ เจ๊ตาเว้าไปอยู่ในคลิป วันศุกร์ให้ระวังเลขเบิ้ลว่าซั่น อาจจะมาได้เนาะค่ะ ส่วนมากมันมาเนาะพี่น้องว่าบ่ คันผู้ใดได้เบิ่งคลิปที่เจ๊ตาเว้าเรื่องอัน เว้าถึงเลขเบิ้ล อันของวันศุกร์ มักจะมาดีของวันศุกร์ เจ๊ตาว่า มาอีหลีพี่น้อง มาจริงๆ ตัวนี้ 77 เนาะ เซียนซุ่มเพิ่นเข้าไป เอามาไปต่อค่ะ กับเซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อวิ่งรูดของเพิ่น 5 กับ 7 ค่ะ 5 กับ 7 สองตัวสี่หาง 57 58 78 79 เบิ้ลก็จะมี 55 กับ 77 ค่ะ สามตัวสามหาง 257 278 279 ค่ะ วิ่งรูด 5 เด่น 5 รอง 7 ค่ะ สองตัวเพิ่นเน้น 57 กับ 58 สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 257 ชอบกะจัดค่ะ ขัดกะผ่าน เซียนซุ่มค่ะ แคปหน้าจอไว้ไปวันจันทร์ค่ะ ไปวันจันทร์ลุ้นกันใหม่เนาะ ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ ออก 2 ทุ่มครึ่ง ลาวพัฒนา กับเซียนซุ่ม กราบขอบบุญขอบคุณ FC หลายๆ เด้อค่ะ ทุกท่านที่เข้ามาติดตามรับชมรับฟังทางช่องน้อยๆ ของเจ๊ตา เพิ่นก็เข้ามาให้กำลังใจดีค่ะ มาคอมเมนต์ มาส่งหัวใจให้ แล้วก็มากดไลค์กดแชร์ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อเป็นของไผต่อไป เซียนจิระ กราบขอโทษขออภัย อันประวัติเซียนจิระวันที่ 14 พี่น้อง เราบ่เห็น ขออภัยหลายๆ เซียนจิระ เซียนจิระค่ะ วันที่ 17 ไปใหม่เนาะ เพราะว่าเจ๊ตาบ่ได้มีประวัติเพิ่น อันหลงไปนำอันเก่าล่ะพี่น้อง เป็นความผิดพลาดของเจ๊ตาเองมื้อเช้านี่ สิแม่นหลงแม่นติดไปนำพวกอันเก่าๆ เนาะ เมี้ยนกระดาษ เก็บกระดาษ ก็ติดไป บ่เห็น ขออภัยค่ะ เซียนจิระค่ะ มาไปเบิ่งแนวทางใหม่ของเพิ่นเนาะ ไปวันจันทร์ที่ 17 ค่ะ กับเซียนจิระ ลาวพัฒนาวิ่งรูดค่ะ วิ่งรูดวันที่ 17 เป็นวันจันทร์ เพิ่นให้มาตัวเดียวค่ะ 6 6 ตัวเดียว สองตัวสี่หางค่ะ 68 69 60 61 เบิ้ลจะมี 66 สามตัวค่ะ สามหาง 568 561 ค่ะ วิ่งรูดเด่นตัวเดียว 6 สองตัวค่ะ เพิ่นเน้นให้สองหางเนาะ 69 กับ 61 ค่ะ สามตัวค่ะ สามตัว 561 เอาแคปหน้าจอค่ะ ไผจะไปกับเซียนจิระวันที่ 17 เนาะค่ะ ลาวพัฒนา 2 ทุ่มครึ่ง 2 ทุ่มครึ่งค่ะ ลาวพัฒนา หลายมื้ออยู่ค่ะ สองมื้อเนาะ เจ๊ตาจะลงให้ก่อน วันจันทร์ มื้อนี้เป็นวันเสาร์ค่ะ มื้อนี้เป็นวันเสาร์ วันจันทร์ 2 ทุ่มครึ่งเนาะ แคปหน้าจอ ไผจะไปต่อกับเซียนจิระเนาะค่ะ เพิ่นก็ให้บ่หลายหางเนาะพี่น้อง วิ่งรูดก็มีตัวเดียว เบิ้ลก็มีหางเดียวเนาะค่ะ คลิปนี้ขอพี่น้องโชคดีกับลาวพัฒนาวันจันทร์ที่ 17 ค่ะ ขอพี่น้องมีความสุข สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ